ప్రైజ్ ది లార్డ్. యువత తల్లిదండ్రులకు ఎందుకు దూరం అవుతున్నారు? గ్రీటింగ్ టు ఆల్ ఫ్రెండ్స్. ఈరోజు అంశంగా యువత తల్లిదండ్రులకు ఎందుకు దూరంగా ఉంటున్నారు అనే విషయం మీద తెలియపరచాలనుకుంటూ ఉన్నాం. ఈ రోజుల్లో, ప్రస్తుత రోజుల్లో తల్లిదండ్రులకు యువత చాలా దూరంగా ఉంటున్నారు. ఎందుకంటే ప్రస్తుత రోజుల్లో టెక్నాలజీ అవ్వచ్చు, యవ్వన కోరికలు అవ్వచ్చు, చాలా పరిస్థితులు చాలా దారుణంగా ఉన్నాయి. అయితే ఈ రోజుల్లో తల్లిదండ్రులకు యువత ప్రత్యేకంగా దూరంగా ఉండడానికి కారణం పరిశుద్ధ గ్రంథం నుండి మనం లేఖనాలుగా మనం పరిశీలిద్దాం. అయితే మొదటగా ఎపిసి గ్రంథంలో మనం చూసినట్లయితే 6వ అధ్యాయంలో ఈ విధంగా ఉంది. తండ్రులారా, మీ పిల్లలకు కోపం రేపక ప్రభు యొక్క శిక్షలోను బోధలోను వారిని పెంచుడి. పిల్లల్ని ప్రభు యొక్క శిక్షలోని బోధలోని వారిని పెంచాలంట. ఎందుకు పెంచాలి అంటే దేవుడే మొదటగా పిల్లల కోసం చాలా జాగ్రత్త తీసుకోమని పరిశుద్ధ గ్రంథంలో తెలియపరుస్తుంది. ఎందుకు అంటే మొదటగా కుమారుడు జన్మించిన వెంటనే తల్లి ప్రేమ కావాలి. తల్లి కనిపించకపోయినా, తల్లి యొక్క ఆహారం కనిపించకపోయినా చాలా వేడిస్తూ ఉంటాడు. కొంత సమయం వచ్చేటప్పటికి, కొంత కాలం అయినప్పటికీ ఈ స్నేహితులు అలవాటు అవుతూ ఉంటారు. వారితో అలవాటుగా వెళ్ళడం జరుగుతుంది. ఇంకా యవ్వన కాలంలోకి వచ్చేటప్పటికి తన యొక్క శరీర కోరికలను బట్టి, శరీర జీన్స్ బట్టి ఈ లోకంలోకి, అలాగే ఈ లోకంలో ఉన్న ప్రేమ అనే లోకంలోకి వెళ్ళిపోవడానికి అవకాశం ఉంటుంది. ఎందుకు అలాగంటే ఆ యొక్క శరీరం ఎదుగుతూ ఉన్న పరిస్థితుల్లో ఆ విధంగా క్రమానుగా జరుగుతూ ఉంటుంది. ఈ యొక్క కుమారుడు తప్పు ఉందా అంటే జీన్స్ పరంగా ఎటువంటి పొరపాట్లు ఉండవు. ఎందుకంటే చిన్నతనంలో బాలుడిగా ఉన్నప్పుడు తల్లి ప్రేమ, తర్వాత స్నేహితుల ప్రేమ, తర్వాత ఈ లోకం చెప్పుకుంటున్నట్టు శరీరపరంగా ఉన్న ప్రేమకి బానిస అయిపోవడానికి కారణం శరీరంలో జరుగుతున్న మార్పులను బట్టి జరుగుతూ ఉంటుంది. అయితే మరి తల్లిదండ్రులు ఏమి చేయాలి అని మనం చూసినట్లయితే పరిశుద్ధ గ్రంథం నుండే మనం చూద్దాం. న్యాయాధిపతులు అనే గ్రంథంలో మనోహ అనే 13వ అధ్యాయంలో మనోహ అనే ఒక తండ్రి ఉంటాడు. ఈ తండ్రికి దేవుడే తన భార్యకి తనకి ఒక కుమారుని అనుగ్రహిస్తాడు. అతని పేరు సంసోన్. అతని దేవుడు ఏం చెప్తాడంటే అతన్ని చాలా జాగ్రత్తగా, నీవు గర్భవతి కుమారుని కందువు, అతని తల మీద మంగళకత్తి వేయకూడదు, ఆ బిడ్డ గర్భమును పుట్టిన మొదలుకొని దేవుని నాజీరుగా చేయబడిన వాడు ఫిలిష్తీయుల చేతిలో నుండి ఇజ్రాయేలును రక్షింప మొదలుపెట్టునని ఆమెతో చెప్పాడు. అంటే ఈ సంసోను యొక్క జీవితం దేవుడు ఏర్పాటు చేశాడు. ఏ విధంగా ఏర్పాటు చేశాడంటే తను ఎటువంటి తప్పు చేయకూడదు, చాలా మంచిగా జీవించాలి, అసలు మంగళకత్తి వేయకూడదు, అంత పరిశుద్ధంగా జీవించాలని తల్లిదండ్రులకు చెప్పి ఆ కుమారుని ఇవ్వడం అనేది జరిగింది. అయితే ఇక్కడ ఏం జరిగింది, తన లాస్ట్కి వచ్చిన జీవితంలో, సంసోన్ జీవితంలో ఏమైందంటే తను యవ్వన కాలంలోకి వచ్చేటప్పటికి తన బలంను చూసుకుని, ఆ పరిస్థితి చూసుకుని సంసోను దెలీలా ఆ యొక్క జీవితంలో పడి తన జీవితాన్ని నాశనం చేసుకోవడం జరిగింది. ఈ సంసోను దెలీలా ద్వారా తన జీవితం ఎలాగైందంటే తన సౌరం ఏ విధంగా వేయకూడదో అదే కట్ చేసుకుని తనకున్న పవర్, దేవుడిచ్చిన యొక్క శక్తిని అంతా కోల్పోయి కళ్ళు తీయించేసుకొని వచ్చాడన్నమాట ఈ సంసోన్. అయితే పరిశుద్ధ గ్రంథంలో మరొక వ్యక్తిని మనం చూడొచ్చు. ఈ లూకాసు వార్తలో మనం చూసినట్లయితే జకరియా, ఎలిజబెత్ అని వారు ఇద్దరు ఉంటారు, వీళ్ళు యాజకులు. అయితే దేవుడు వీరికి కూడా ఒక కుమారుని అనుగ్రహిస్తాడు, యోహాను. అతను కూడా చాలా పరిశుద్ధంగా పెంచమని దేవుడు వీరికి కూడా ఆజ్ఞాయిస్తాడు. అయితే 14వ వచనంలో 1వ అధ్యాయం 14వ వచనంలో అతడు ప్రభు దృష్టికి గొప్పవాడై ద్రాక్షారసమైనను మద్యములను త్రాగక అతని తల్లి గర్భమున పుట్టినది మొదలుకొని పరిశుద్ధాత్మతో నిండుకున్న వాడే ఇజ్రాయేలులో అనేకులను ప్రభు అయిన వారి దేవుని వైపునకు తిప్పును. నిజంగా అలాగే పెంచమన్నప్పుడు
వారు నిజంగా అలాగే పెంచారు. యోహాను జీవితంలో చూసుకున్నట్లయితే యోహాను ప్రభువు కంటే ముందుగా సువార్తను ప్రకటించి అనేకుల్ని దేవుడి వైపుగా తిప్పినట్టు మనం పరిశుద్ధ గ్రంథంలో చూస్తాం. ఇక్కడ ఇద్దరు తల్లిదండ్రులను మనం చూస్తున్నాం. సంసోన్ తల్లిదండ్రుల్ని, అలాగే యోహాను తల్లిదండ్రుల్ని. యోహాను మంచిగా తన దేవుడు ఏదైతే కోరుకున్నాడో అది నెరవేర్చడానికి జరిగింది. సంసోన్ జీవితంలో అది జరగలేదు. ఎందుకంటే తన పొరపాటు ఉందా అంటే ఇక్కడ తల్లిదండ్రుల పొరపాటు కూడా మనకు కనిపిస్తూ ఉంటుంది. మనం చూసినట్లయితే ప్రస్తుత రోజుల్లో తల్లిదండ్రులు కుమారుల్ని బాల్య పరిస్థితిలో చాలా బాగా ప్రేమిస్తూ ఉన్నారు. యవ్వన కాలంలోకి వచ్చినప్పటికీ తను బయటికి వచ్చిన వెంటనే తన కుమారుని దూషించడము, కుమారుని తిట్టడము, నువ్వు ఎలా తిరుగుతున్నావు అలా తిరుగుతున్నావు అని దూషించడము జరుగుతుంది. కానీ ఆ యొక్క యవ్వన కోరికలను బట్టి, యవ్వన పరిస్థితులను బట్టి ఆ వయసుకు వచ్చేటప్పటికి ఆ విధంగా ఉంటాయి కాబట్టి ఆ కుమారుడితో ఏ విధంగా వ్యవహరిస్తే తనలో ఉంటాడనేది ప్రస్తుత రోజుల్లో తెలియని పరిస్థితిలో ఈ కుమారులని యువతని చాలామంది తల్లిదండ్రులు దూరం చేసుకోవడం జరుగుతుంది. ఇప్పుడు యువత తల్లిదండ్రులకు దూరం అవుతూ ఉన్నారు. అయితే దూరం అవ్వకుండా ఉండాలి అంటే మరి ఏం చేయాలి అంటే, మనము చిన్నతనంలో బాలుడికి కావాల్సింది ఏంటి అంటే పాలు, ఆహారం వానికి అందిస్తూ ఉంటాం. అప్పుడు ఆ కుమారుడు ఏడవడు. అలాగే కొంత బాల్యదినం దాటి కొంచెం వయసు వచ్చినప్పటికి తనకి వస్త్రాలు కావాల్సితే వస్త్రాలు, ఎటువంటి ఆట వస్తువులు కావాలితే ఆట వస్తువులు, డ్రెస్సులు కావాలితే డ్రెస్సులు వాడికి కొనిస్తూ ఉంటాం. అప్పుడు ఆ కుమారుడు ఏడవడు. అయితే మరి యవ్వన కాలంలోకి వచ్చినప్పటికి ఏం కావాలి అంటే తనకి ప్రేమ అనేది కావాలి. ఆ ప్రేమని తల్లిదండ్రులు ఇవ్వలేని పరిస్థితుల్లో ఉండడం బట్టి వారు లోక ప్రేమకి దూరం అవ్వడం జరిగింది. ముందుగా ఒక తల్లి చాలా వేదన చెందుతూ ఉంది. నా కుమారుడు నా మాట వినట్లేదు, లోకంలో తిరుగుతూ ఉన్నాడని. ఎందుకు అలా తిరుగుతున్నాడంటే ఈ కుటుంబంలో ఉన్న పరిస్థితులు వారు కుటుంబంగా కూర్చుని ఆ ప్రేమను అందించినట్లయితే ఆ యొక్క యవ్వన కాలాన్ని బట్టి యవ్వన కోరికలు ఏ విధంగా ఉంటే ఆ తల్లిదండ్రులు గ్రహించి ఆ కుమారుడికి ఇవ్వాల్సిన ట్రైనింగ్ అనేది కుమారుడికి ఇచ్చి ఆ ప్రేమను ఆ కుమారుడు పంచినట్లయితే లోక ప్రేమకి, లోక స్నేహాలకి ఎడిట్ అవ్వకుండా ఉండడానికి అవకాశాలు ఉంటాయి. మరొక వ్యక్తి చూసినట్లయితే తల్లిదండ్రులు ఇద్దరు కూడా గేమ్స్ ఆడుకుంటూ ఉన్నారు. ఎందుకు అంటే వారు చాలా ఆప్యాయతగా కనిపిస్తున్నారు ఒక ప్రాంతంలో. నిజంగా వారికి ఎటువంటి ప్రాబ్లమ్స్ లేవు. అంటే ఆ తండ్రి లోకంలోకెళ్ళి ఆటలాడుకోవడం, ఇతర ప్రాంతాల్లోకెళ్ళి ఆటలాడుకోవడం అనేది కాకుండా తన దగ్గరే ఉండి ఆడుకునే అలవాటు తెలియపరిచాడు కాబట్టి ఆ కుమారుడు తల్లిదండ్రులతో కనెక్టింగ్‌లో ఉండడానికి అవకాశం ఉంది. ఇద్దరిని నేను ఈ యొక్క మధ్య కాలంలో ఈ యొక్క 2 సిట్యుయేషన్‌లు నేను చూసినప్పుడు నాకు అనిపించిందనమాట. యువత తల్లిదండ్రులకి ఎందుకు దూరంగా ఉంటున్నారు అనే విషయానికి మనం వచ్చినట్లయితే వారికి కావలసిన ఆ యొక్క ప్రేమననేది అందించలేని పరిస్థితిలో తల్లిదండ్రులు ఉంటున్నారనేది. తల్లిదండ్రులు వారి యొక్క యవ్వన ఏచ్ఛలని, యవ్వన పరిస్థితులు, ఎవరి కోరికలను గ్రహించి వారికి కావలసినది వారికి అందించినట్లయితే తల్లిదండ్రులను విడిచి కుమారులు ఎక్కడికి ఎళ్ళరు. యువత ఎక్కడికి ఎళ్ళరు. ఆ మంచి ఫ్యామిలీ ఏర్పడడం అనేది జరుగుతుంది. అందుకోసమే ఏపీసీ గ్రంథంలో పత్రికలో చెప్పబడింది. పిల్లలకి కోపము రేపక ప్రభు యొక్క శిక్షలోని బోధలను పెంచండి. ఇంకా క్రైస్తవులైతే మీ కుమారులను చిన్నతనం నుండి కూడా ఆళ్ళు యవ్వన వయసు వచ్చే లోపు వరకు కూడా సండే స్కూల్‌కి గానీ, చర్చికి గానీ వారిని ట్రైన్ అప్ చేసినట్లయితే ఆ యొక్క బోధలో నుండి వారు తప్పిపోరు. ఎందుకంటే యేసు ప్రభు గారే చెప్తున్నారు, చిన్నపిల్లలు నా యొద్దకు రానివ్వడని. ఇక్కడ మనం ఒక వ్యక్తి కోసం మనం చూసినట్లయితే థామస్ ఆల్వా ఎడిసన్ అనే వ్యక్తి మనం చూసినట్లయితే చాలా మందమతిగా ఉండి ఎటువంటి జ్ఞానం లేక స్కూల్లో కూడా చాలా అల్లరి చేస్తూ ఉన్నప్పుడు స్కూల్లో టీచర్లు ఆ వ్యక్తిని తీసివేసి ఇంటికి పంపించేసినప్పుడు ఆ తల్లి చాలా వేదన చెందింది. అయితే వేదన చెందిన ఆ వేదన కుమారుడి మీద చూపించలేదు, కుమారుడిని తిట్టలేదు, కుమారుడిని దూషించలేదు. కానీ కుమారుడు అడిగాడంట, అమ్మ నన్ను ఎందుకు స్కూల్లో నుండి తీసివేశారని అడిగినప్పుడు ఆ తల్లి చెప్తుంది, నువ్వు చాలా జ్ఞానవంతుడు అంట, అందుకే ఆ స్కూల్లో నీకు కుదరదు, అంతకంటే గొప్పవాడు అవుతావని తల్లే థామస్ ఆల్వా ఎడిసన్ని ట్రైన్ అప్ చేసి తన బోధల్లో పెంచి ఈ పరిశుద్ధ గ్రంథాన్ని తనకి నేర్పించి అలాగే తన స్వతహాగా ఈ యొక్క ఎడ్యుకేషన్ అంతా నేర్పించిన తర్వాత ఈ లోకంలో ఉన్న వారికంటే గొప్పవాడు అవడానికి గల కారణం ఈ థామస్ ఆల్వా ఎడిసన్ తల్లి యొక్క పెంపకం. మనకు తెలుసు థామస్ ఆల్వా ఎడిసన్ ఈ ప్రపంచానికి వెలుగునిచ్చి
బల్బును కనుగొనడం జరిగింది. అంటే అక్కడ మనకు కనిపించింది ఏంటంటే, లోకులందరూ కూడా ఈ థామస్ అల్వా ఎడిసన్‌ని దూషించారు. జ్ఞానం లేనివాడన్నారు. కానీ తల్లి యొక్క పెంపకాన్ని బట్టి తను ఈ ప్రపంచానికి ఎలిగి ఇవ్వడానికి జరిగింది. ఒక కుమారుడు గాని, కుమార్తె గాని అభివృద్ధి కావాలి అంటే వారి వెనకాల తల్లిదండ్రుల యొక్క ప్రోత్సాహం చాలా అవసరం. ప్రస్తుత రోజుల్లో అది లేని పరిస్థితిలో చాలామంది కుమారులు, కుమార్తెలు, యువత అనేవారు అనేక మంది నశించిపోతూ ఉన్నారు. ఈ యొక్క తల్లిదండ్రులు అనేవారు కుమారుల పట్ల చాలా జాగ్రత్తగా తీసుకోవాల్సిన అవసరం ఉంది. మొదటగానే వారి బాల్య దినములో ఉండగానే ప్రభు యొక్క బోధలోని, శిక్షలోని వారిని పెంచండి. వారిని చిన్నప్పటి నుండి సండే స్కూల్‌కి, ఈ యొక్క యవ్వన మీటింగ్స్‌కి వారిని పంపినట్లయితే దేవుడే వారిని ఆకర్షించుకుంటాడు. వారిని రక్షించుకుంటారు. ముందుగా వారికి కావాల్సిన ప్రేమను మీరు అందించినట్లయితే కుమారులు ఎక్కడికి కూడా చెడిపోవడానికి గానీ, తల్లిదండ్రులను విడిచి వెళ్ళిపోవడానికి గానీ ఎటువంటి అవకాశం ఉండదు. ఈ యొక్క విషయాన్ని అందరూ గ్రహించి ఈ విధంగా కొంతమంది యవనస్తులనైనా ప్రోత్సహించాలని నా ఆలోచన, తపన అయ్యింది గనుక వారి కొరకు నేను ప్రార్థన చేయవలసిన అవసరం ఉంది గనుక ఈ యొక్క వీడియోని తయారు చేయడం జరిగింది. థ్యాంక్ యూ. ప్రైజ్ ది లార్డ్. గ్రీటింగ్ టు ఆల్.